بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޢިއްޒަތްތެރި ލީޑަރ، އޮނަރަބަލް ޤާސިމް އިބްރާހީމް، މިރޭގެ ޝަރަފްވެރިން، އަޅުގަނޑުގެ އަޚް، އެންމެހާ ޖުމްހޫރީ ޕާޓީގެ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަ މި އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ މިރޭގެ ޝަރަފްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރި މަރުޙަބާއެއް ދަންނަވާލުން. އަދި އެއަށްފަހު ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މި ޤައުމަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ، އަދި ތިޔަ ފަރާތްތަކުން ކުރިމަތިލެއްވި ދާއިރާގެ ރައްޔިތުންނަށްޓަކާ، އެމީހުންނަށް އެ ޚިދުމަތް ދެއްވުމުގެ ނިޔަތުގަ، ޖުމްހޫރީ ޕާޓީގެ ޓިކެޓުގަ މަސައްކަތްކުރައްވާ ހުރިހާ ފަރާތްތަކަށް ކާމިޔާބަށް އެދޭ ވާހަކަ އަޅުގަނޑު މި ފުރުޞަތުގަ ދަންނަވަން. ހަމައެއާއެކު މިރޭގެ މި ޓިކެޓު ހަވާލުކުރުމުގެ މި ރަސްމިއްޔާތު ސިޔާސީ ގޮތުން ވަރަށް ހަލަބޮލި ދަނޑިވަޅެއްގަ، އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ލީޑަރު، މި ޕާޓީގެ ހުންގާނުގަ ހުންނެވި އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ލީޑަރު، މި ޤައުމުގެ ރައްޔިތުންގެ ބައްޕަ، އަޅުގަނޑުމެން މިހާ އުނދަގޫ ދަނޑިވަޅެއްގަ އެމަނިކުފާނު ޤައުމަށް ކުރައްވާ އަގުހުރި މަސައްކަތްތައް ހުއްޓުމަކަށް ގެނައުމަށް މި ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކެއް ހިނގަމުންދާ ދަނޑިވަޅެއްގަ ވެސް މި ހާލަތުގަ ވެސް މި ޕާޓީއަށްޓަކާ، މި ޤައުމަށްޓަކާ، މި ރައްޔިތުންނަށްޓަކާ ޖުމްހޫރީ ޕާޓީގެ ދިދަ އަނެއްކާވެސް އުހުރުވާލި ރޭ މިރެއަކީ. އެހެންކަމުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ޢިއްޒަތްތެރި ލީޑަރަށް ދަންނަވަން. ޝުކުރިއްޔާ. މިރެއަކީ މާތް ﷲ ގެ އިރާދަފުޅުން ހަމައެކަނި ލޯކަލް ކައުންސިލްގެ އިންތިޚާބަށް ޖުމްހޫރީ ޕާޓީ ނިކުންނަ ރެއެއް ނޫން. މިރެއަކީ ސިޔާސީ މައިދާނުގަ ދިވެހިރާއްޖޭގަ ޖުމްހޫރީ ޕާޓީ ތަމްސީލް ކުރަމުން އައި ތިންވަނަ މަގާމު ﷲ ގެ ރަޙްމަތްފުޅުން އެއްވަނަޔަށް ގެންދިޔުމަށް އާ އަޒުމަކާއެކު، އާ ހިތްވަރަކާއެކު މި ލީޑަޝިޕުން މަސައްކަތްކުރާ ރޭ. މި ފުރުޞަތުގަ މި ދަނޑިވަޅުގަ މިރޭ ޓިކެޓު ލިބިވަޑައިގެންނެވި 94 މެމްބަރުންގެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް އެބައޮތް. އަޅުގަނޑު މި ފުރުޞަތުގަ ދަންނަވާލަން ބޭނުން، ތިޔަބޭފުޅުންނަކީ ތިޔަބޭފުޅުންގެ ރަށްރަށުގަ، ތިޔަބޭފުޅުންގެ ދާއިރާގަ ޖުމްހޫރީ ޕާޓީގެ ދިދަ ހިފައިގެން ދާންޖެހޭ ފަރާތްތަކެއް. އަޅުގަނޑުމެން މިތިބީ ﷲ ގެ ރަޙްމަތްފުޅާއެކު ތިޔަބޭފުޅުންނާ އެކުގަ މި ޕާޓީން ރައްޔިތުންނަށްޓަކާ ކޮށްދެވެން އޮތް ހުރިހާ މަސައްކަތްތަކެއް ކޮށްދިނުމުގައި. އަޅުގަނޑުމެން މިރޭ މި ފެށޭ މަސައްކަތް ހުއްޓިގެން ނުވާނެ. މި މަސައްކަތް ދެމެހެއްޓެނިވި ގޮތެއްގަ ޤައުމަށްޓަކާ އަޑު އުފުލެންވާނެ. އަޅުގަނޑު ދެކެން ބޭނުން މި ޕޯޑިއަމް، މި ހަރުގެ ހުޅުވިފަ، ރައްޔިތުންގެ ކަންތައްތަކުގެ ވާހަކަ ދެކެވި، ރައްޔިތުންނަށްޓަކާ ޖުމްހޫރީ ޕާޓީގެ ވިސްނުން ރައްޔިތުންނަށް ވިސްނާދޭނެ ގޮތަކަށް މި މަސައްކަތް ދެމި ހިނގައިގެން ދާން. ﷲ ގެ ރަޙްމަތްފުޅާއެކު މިރޭގެ މި މަސައްކަތުން އެކަން ފެށިގެން ދާނެ ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. ޖުމްހޫރީ ޕާޓީ ހަމައެކަނި ލޯގޯ ނުވަތަ ދިދަ ހަމައެކަނި ނައްތާލުމުގެ ވިސްނުމެއް ނޫން އޮތީ. އެއަށްވުރެ މާ ބޮޑެތި ކަންކަން ޖުމްހޫރީ ޕާޓީއާ ހަމަޔަށް މިއޮތީ އައިއްސަ. ޖުމްހޫރީ ޕާޓީގެ ލީޑަރަކީ މި ޤައުމުގެ ހުރިހާ ރައްޔިތުންނަށް ދަންނަ ބޭފުޅަކަށްވެސްމެ. އަދި ހަމައެއާއެކު އެމަނިކުފާނަކީ ޤައުމަށް ޚިދުމަތް ކުރެއްވުމުގެ ވިސްނުންފުޅު، ވަކިން ޚާއްޞަކޮށް ސިޔާސީ ދާއިރާއިން ރާއްޖޭގެ ރައްޔިތުންނާ ދޭތެރޭގަ ވަރަށް ބޮޑު ރައްޔިތުންގެ ދިރިއުޅުން، ރައްޔިތުން ޚާއްޞަކޮށް ރަށްރަށުގަ ދިރިއުޅޭ ރައްޔިތުންގެ ދިރިއުޅުން، ނިކަމެތި ރައްޔިތުންނަށް މިއަށްވުރެ ފާގަތި ދިރިއުޅުމެއް ލިބޭނެ ދުވަހަކަށް ވިސްނުމުގަ ޖުމްހޫރީ ޕާޓީ އުފެއްދެވި ކަމަށް އަޅުގަނޑުމެން ބަލާ ދިރާސާތަކުން މި ފެންނަނީ. އެ ހުވަފެން ހަގީގަތަކަށް ވިޔަ ނުދިނުމަށްޓަކާ މިވަނީ ޤާނޫނު އަސާސީއަށް ބަދަލު ގެނެސް، އެމަނިކުފާނު ރިޔާސީ ރޭހުން ބޭރުކޮށްފަ. އަޅުގަނޑު މިއަދު މާތް ﷲ ގެ ވާގިފުޅާއެކު ޖުމްހޫރީ ޕާޓީގެ ހުރިހާ މެމްބަރުންނަށްވެސް ޔަގީންކަން އަރުވަނީ، އަޅުގަނޑުމެން ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރާނަމޭ ޤާނޫނު އަސާސީ ބަދަލުކޮށް، ﷲ ގެ ރަޙްމަތްފުޅާއެކު 2018 ގެ ޓިކެޓުގަ ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ އޮނަރަބަލް ޤާސިމް އިބްރާހީމްގެ ނަންފުޅު ހިމެނުވަން. މި މަސައްކަތް ކުރުމުގަ ދިވެހިރާއްޖެއިންނާ ދިވެހިރާއްޖެއިން ބޭރުގެ ފަރާތްތަކުގަ އަޅުގަނޑުމެން ދަންނަވަންޖެހޭ ހިސާބަކަށް ދަންނަވައިގެން ވެސް، އަދި ޝަރުޢީ ކޯޓުތަކަށް ގޮސްގެން ވިޔަސް، އަދި އަޅުގަނޑުމެންގެ ޕާލިމަންޓު ތެރެއިން ގެންނަންޖެހޭ، ޕާލިމަންޓުން ހުށަހެޅިގެން ޤާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ ބަދަލެއް ގެނެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ޖުމްހޫރީ ޕާޓީން ހުރިހާ މެމްބަރުން ލާޒިމް ކަމެއް އެއީ އެކަން ކުރުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑަށް ޖުމްހޫރީ ޕާޓީގެ ދިދައިގަ ސިޔާސީ ދާއިރާގަ ސިޔާސީ މައިދާނުގަ މަސައްކަތް ކުރަން ލިބޭ ފުރަތަމަ ދުވަސްކޮޅު މި ސިޔާސީ ދާއިރާއަށް ވަދެވިގެން އަޅުގަނޑު ހަމަ ގައިމުވެސް ބޭނުން ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ އޮނަރަބަލް ޤާސިމް އިބްރާހިމްއަށް ރިޔާސީ ރޭސް ކާމިޔާބު ކޮށްދިނުމަށްޓަކާ އެމަނިކުފާނާ އަރިހުގަ ކެމްޕޭނުގަ މަސައްކަތް ކުރާނެ މީހަކަށް ވާން. އަދި އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރެވޭނީ އަޅުގަނޑުމެން ޕާޓީގެ އެންމެހާ ޕާލިމަންޓް މެމްބަރުންނާ އަޅުގަނޑުމެންނަށް ތާއީދު ކުރާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ހީވާގި އެހީތެރިކަމާއެކު. އަޅުގަނޑު އުއްމީދު ކުރަން މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބޭނެ ކަމަށް. އެ ކާމިޔާބު ލިބޭނީ މިއަދު މި ސިޔާސީ މަޝްރަހަށް މިއަންނަ ބަދަލުތަކުން އަޅުގަނޑުމެންނަށް އެ އަޑު އެބަ އިވޭ. އެކަން ބަދަލުވާނެ. ﷲގެ ރަޙްމަތްފުޅުން ޙައްޤަށް ނަޞްރު ލިބޭނެ. މީހަކަށް އަނިޔާވެރިވެގެން އަނެއް މީހާ އުފާ ލިބޭނެ ކަމަށް ހީނުކުރާތި. އަޅުގަނޑުމެން އެކަމެއް މިއަދު އަޅުގަނޑުމެން ލީޑަރު ވިދާޅުވެގެން މަޑުމަޑުން ބައެއް ފަހަރު ދައްކަން ބޭނުންވާ ވާހަކަ ނުދައްކާ މިހެން މަޑުކޮށްލައިގެން ހުންނަ ހުރުމަކީ އަޅުގަނޑުމެން ހިތުން މަޑުކޮށްގެން ހުންނަ ހުރުމެއް ނޫން. އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ބޭނުން. އަޅުގަނޑުމެން ޙައްޤު ވާހަކަ ދައްކަން ބޭނުން، ރައްޔިތުންނަށްޓަކާ ވާހަކަ ދައްކަން ބޭނުން، މި ޤައުމަށްޓަކާ ވާހަކަ ދައްކަން ބޭނުން. އެއްވެސް މީހަކަށް އޮތް ފުރުޞަތެއް ހަނިވާ ގޮތަކަށް ޤާނޫނުއަސާސީ ބަދަލުކޮށްގެން، ވަކި މީހަކާ އަޅާގަނެގެން އެމީހާ ކުރާ ކާންބޯން ކުރާ މަސައްކަތަށް ހުއްޓުމަކަށް ގެންނަން ކުރާ މަސައްކަތް އަޅުގަނޑު ހަރުކަށި ބަހުން ކުށްވެރި ކުރަން. ހަމައެއާއެކު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުގެ އަޚް ޚާއްޞަކޮށް މި ޖުމްހޫރީ ޕާޓީގެ ޓިކެޓުގަ ޕާލިމަންޓަށް ހޮވިވަޑައިގެން ބޭފުޅުން. އެ ހުރިހާ ބޭފުޅުންނަކީ ވެސް ޚާއްޞަކޮށް ލީޑަރުގެ ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވައިގެން، ވަގުތުތަކެއް ހޭދަ ކުރައްވައިގެން ޕާލިމަންޓަށް ހޮވުނު މީހުން. އުއްމީދެއްވެސް ނެތް މީހުން މަޖިލީހުގަ ތަމްސީލު ކުރެވިދާނެ، އަމިއްލަ ހައިސިއްޔަތުން މަސައްކަތްކޮށްގެން ތަމްސީލު ކުރެވިދާނެ ކަމުގެ އުއްމީދެއް ނެތް ކިތަންމެ ބަޔަކު. އޭގެ ތެރޭގަ އަޅުގަނޑު ވެސް ހަމަ ހިމަނައިގެން މި ފުރުޞަތު އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ ޖުމްހޫރީ ޕާޓީގެ ލީޑަރުގެ އަގުހުރި މަސައްކަތްޕުޅުން. އަޅުގަނޑުމެން އެކަން ހަނދާން ނައްތާލަން ނުވާނެ. އަޅުގަނޑުމެން ކޮންމެ ގޮންޖެހުމަކަށް ވެސް ކިތަންމެ ހާވެސް ބައިވަރު އޮފާތައް އެބަ އާދޭ. މިހާރު އަނެއްކާވެސް މީ މާކެޓު ވެލިއު މަތީގަ އުޅޭ ދުވަސްތަކެއް. އަޅުގަނޑުމެންގެ ވެލިއު އޮންނަން ޖެހެނީ އަޅުގަނޑުމެންގެ ހިތުގަ. އަޅުގަނޑުމެންނެއް ނުގަނެވޭނެ. އަޅުގަނޑުމެންނަށް މި ގައުމަށްވުރެ މީހަކު ބޮޑެއް ނުވާނެ. އަޅުގަނޑުމެން މި ގައުމުގަ، މި ގައުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. އެހެން ވީމާ އަޅުގަނޑު މި ފުރުޞަތުގަ ޖުމްހޫރީ ޕާޓީ އަދި ކޮންމެ ސަބަބަކާ ހުރެވެސް ޖުމްހޫރީ ޕާޓީން އެނބުރި ވަޑައިގެން ސަރުކާރު ޕާޓީއާ ގުޅިވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު އަޚް ފައިސަލް ވެސް ގޮވާލެއްވި ފަދައިން އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން. ހުރިހާ ބޭފުޅުން އެނބުރި ވަޑައިގަންނަވާށޭ. ޖުމްހޫރީ ޕާޓީއަށް ވަޑައިގަންނަވާށޭ. ޖުމްހޫރީ ޕާޓީއަކީ ﷲގެ އިރާދަފުޅާއެކު އުއްމީދަކީ. މި ޕާޓީއަކީ ރައްޔިތުންނަށް ރަނގަޅު ގޮތް މެދުވެރި ކުރަން ބޭނުންވާނެ ޕާޓީ. މި ޕާޓީ ރައްޔިތުންނަށް ގެއްލުންވާނެ، ގައުމަށް ގެއްލުންވާނެ ކަންކަމަކަށް އަޅުގަނޑުމެން ވޯޓެއް ނުދެން. ބައެއް ސިޔާސީ ކަންތައްތަކުގަ ޕާލިމަންޓް ގުރޫޕް ތެރޭގަ ވާހަކަ ދައްކަމުން ދާއިރުގަ ކިތަންމެ ފަހަރަކު އަޅުގަނޑުމެން ގައުމުގެ ހާލުގަ، ރައްޔިތުންގެ ހާލުގަ ކަންކަން ހުންނަ ވާހަކަ ދަންނަވަން. އަޅުގަނޑަށް މި ޕާޓީން ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، ޕާޓީގެ ލީޑަރު އެ ފުރުޞަތު އެބަ ދެއްވާ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު. އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އަޑުއައްސަވާ. އަދި ބައެއް ކަންކަމުގަ ސަރުކާރުގެ ފިއްތުމާ ހެދި ތިން ލައިން ވިޕް ނެރެން ޖެހުނު ކަމުގަ ވިޔަސް، އެއާ އެގޮތަށް ކުރިއަށް ނުގެންދަވަން ވެސް އެބަ ނިންމަވާ. މިއީ އަޅުގަނޑުމެން ޖުމްހޫރީ ޕާޓީ ތެރެއިން ފެންނަ ހަގީގީ ބިނާކުރަނިވި ސިޔާސީ މަސައްކަތަކީ. އެހެންތޯ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ؟ ސަރުކާރު ހިންގާ ޕާޓީން ރަބަ ސްޓޭމްޕެއްގެ ގޮތުގަ މަޖިލިސް މި ހިންގަނީ ބޭނުން ގޮތަކަށް. ގާނޫނު އަސާސީއަށް ބަދަލު ގެންނަނީ މީ ގައުމެއްކަމަށް ވެސް ބަލާނުލާ. މި ގައުމުގެ ބިން ވިއްކަން އަޅުގަނޑުމެން މަޖިލީހުން ނިންމައިގެން މިތިބީ، އަޅުގަނޑުމެން މި ގައުމުގަ ދެން މީގެ އެތައް ހާސް އަހަރެއް ފަހުން ދިވެހި ރައްޔިތުން އުޅޭނެ ކަމުގެ ވިސްނުމެއް ވެސް ނެތި. ކިހިނެއްތޯ 85 މެމްބަރުން ނިންމާނީ މި ގައުމުގަ ބިން ބޭރުގެ ފަރާތްތަކަށް ވިއްކުމަށް މިލްކު ކުރެވޭ ގޮތަށް؟ ނުނިންމޭނެ. އެއީ ރައްޔިތުންގެ ވިސްނުން ހުރި ގޮތެއް އަހަންޖެހޭނެ ކަމެއް. މަޖިލިސް މެމްބަރުންނަކަށް ނުނިންމޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިދަންނަވަނީ އަޅުގަނޑުމެން މިކަންކަމާ އެބަ ޖެހޭ ވާހަކަ ދައްކަން. ހަމަ އެއްވެސް އިންސާނީ ހައްގުތަކާ ބެހޭ އެއްވެސް އުސޫލެއް، ގާނޫނު އަސާސީގެ އެތައް މާއްދާތަކާ ޚިލާފަށް 65 އަހަރުގެ މީހުންނަށް ކުރިމަތި ނުދެވޭގެން މި ހަދާފަ މިއޮތީ. ހަމަ ސީދާ އުސޫލުތަކާ ޚިލާފަށް، ޑިމޮކްރެޓިކް އެއްވެސް ގައުމެއްގަ ނެތް އުސޫލުތަކެއް. ގައުމުގެ ޚިދުމަތް ކުރަން ހުންނެވި އުއްތަމަ ފަނޑިޔާރަކު ހަމަ ގާނޫނަށް ގެންނަ ބަދަލަކާ އެއްކޮށް ބޭރުކޮށްލާގެން މިދިޔައީ. މީކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަންތަކެއް ނޫން. އޯޑިޓަރ ޖެނެރަލް ބޭރުކޮށްލަނީ މި ގާނޫނަށް ގެންނަ ބަދަލުތަކުން. މި ވަރުގެ ސްޕީކަރަކު ކިހިނެއްތޯ އަޅުގަނޑުމެން ގަބޫލުކުރާނީ މަޖިލީހުގަ ބަހައްޓަން؟ އަޅުގަނޑުގެ ތާއީދެއް ނެތް ސްޕީކަރަކަށް. އަޅުގަނޑު ހަމަ ގައިމުވެސް ޖުމްހޫރީ ޕާޓީގެ ޕާލިމަންޓް ގުރޫޕުގަ ލޮބީ ކުރާނަން، އަޅުގަނޑަށް ވަކާލާތު ކުރާނަން، ސްޕީކަރާ ދޭތެރޭގަ ހަމަ ތްރީ ލައިން ވިޕެއް ނެރުމަށް. އެއީ މި ގައުމަށްޓަކާ، މި ގައުމަށްޓަކާ، މި ގައުމުގެ ރައްޔިތުންނަށްޓަކާ، މި ގައުމުގެ ރައްޔިތުންނަށްޓަކާ، މި ގައުމަށްޓަކާ އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަންޖެހޭ. ސްޕީކަރު ބޭރު ކުރަން ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރަންޖެހޭ. އާދެ، އަޅުގަނޑަށް އެނގޭ 5 މިނެޓުގަ މިއޮތީ ވާހަކަ ދައްކަން. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު މި ދަނޑިވަޅަކީ ކިތަންމެހާވެސް ގިނަ ވަޒީފާތަކުގަ މަސައްކަތް ކުރާ ރަށްރަށުގަ ހަދި ޚާއްޞަކޮށް، ކިރިޔާވެސް ސަރުކާރާ ދެކޮޅު ވިސްނުމެއް މަންމަ ނުވަތަ ބައްޕަ ސިޔާސީ އެހެން ޕާޓީގެ ހުރި ކަމުގަ ވިޔަސް، އޭނަ މަސައްކަތް ކުރާ ތަން އައްޑުއަތޮޅަށް، ނޫނިއްޔާ ހުވަދުއަތޮޅަށް، ނޫނިއްޔާ ލާމުއަތޮޅަށް، އެއްރަށުން އަނެއްރަށަށް ބަދަލުވެގެންދާ ދަނޑިވަޅެއް. ވަޒީފާތަކުގެ ބިރު ދައްކައިގެން އެގެ މީކީ ނޫން އަޅުގަނޑުމެން ބޭނުންވާ. ސިޔާސީ ގޮތުން އެމީހެއްގެ ވިސްނުމާ އެއްގޮތަށް ގައުމަށް ޚިދުމަތް ކުރެވެންޖެހޭނެ. ގައުމަށް ޚިދުމަތް ކުރަން ޕްރޮފެޝަނަލް ގިންތީތަކުގަ ހިމެނޭ މީހުންނަކީ ވަކި ސިޔާސީ ވިސްނުމެއްގަ ހުރި މީހުންނަކަށް ވެގެން ނުވާނެ. ރައީސް ޔާމީނުގެ ނުވަތަ ސަރުކާރުގެ ފައިސާއެއް ނޫން މީ. ރައްޔިތުންގެ ޓެކްސުން ދޭ ފައިސާ މީ. މީހުންގެ މުސާރަޔަކީ. އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަމާ ދޭތެރޭގަ ވިސްނަން. މީ މީހެއްގެ ގޭނު ކާކުތޯ މާ ބޮޑީ؟ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ހަމަ އިންސާނެއް. މާ ބާރުގަދަ ކަމަކަށް ހެދިގެން ހަމަ ހިތަށް އެރިހާ ކަމެއް ކުރަން އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ ދޫކުރެވެންވީ؟ ނުދޫކުރެވޭނެ. އަޅުގަނޑުމެން މިއަދު މިކުރާ ކަންކަމުން އަޅުގަނޑުމެންގެ ތާރީޚު ލިޔާ މީހުން ލިޔާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިކަން ގަބޫލު ނުކުރެވެނީ. އަދި ހަމަ ވަކިން ޚާއްޞަކޮށް މި 94 ކެނޑިޑޭޓުން ޖުމްހޫރީ ޕާޓީގެ ނަމުގަ މި ކުރިމަތިލެއްވި ބޭފުޅުން، ތިބޭފުޅުން މި ހުރިހާ ގޮންޖެހުންތަކާ އެއްކޮށް، ތިބޭފުޅުން މި މަސައްކަތުގަ ކުރިމަތިލެއްވީތީ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ. އަޅުގަނޑު ވެސް ހަމަ އަޅުގަނޑު އަޚް ޢަބްދުﷲ ކަމާލްދީން ވިދާޅުވިހެން، އެއްގޮތަކަށް ހިއެއް ނުކުރަން މިވަރުގެ އަދަދެއް މިހެން މާބޮޑު ކަންތައްތަކެއް އަޅުގަނޑުމެން ނުކުރެވި އޮތް ދަނޑިވަޅެއްގަ ކުރިމަތިލާފާނެ ކަމަށް. މިއިން މި އެނގެނީ އުއްމީދު. އަޅުގަނޑުމެންނަށް ހަމަ ކިތަންމެހާވެސް ސިޔާސީ ފުންނާބު އުސް ވަކި ޕާޓީއަކަށް މިހާރު މިވެސް ސިޔާސީ މަޝްރަހުން ވަކި ފަރާތަކަށް ނެތް ގިނަ ގިނަ ބޭފުޅުން އެބަ ވާހަކަ ދައްކަވާ. ޖުމްހޫރީ ޕާޓީގެ ހަރަކާތްތައް ފެންނަން ހިސާބުން ފެށިގެން ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ ﷲ ގެ އިރާދަފުޅުން. ޖުމްހޫރީ ޕާޓީގެ ލީޑަޝިޕަށްވެސް އަދި މިހާރަށްވުރެސް މުއްސަނދިކަން ފެނިގެން ދާނެ. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ގޮވާލަން ސިޔާސީ ގޮތުން ރައްޔިތުންނަށް ޚިދުމަތެއް ކުރުމުގެ ނިޔަތުގަ ހުރި ހަމަ އެއްވެސް ދިވެހި ރައްޔިތެއް ވާނަމަ، އެ ބޭފުޅަކު ޖުމްހޫރީ ޕާޓީއަށް ބައިވެރިވަޑައިގަތުމަށް. އަޅުގަނޑުމެން މިތިބީ ޖުމްހޫރީ ޕާޓީގަ ﷲ ގެ ރަޙްމަތްޕުޅާކުން ރައްޔިތުން ގައުމަށްވުރެ އިސް ވާނެ އެހެން ކަމެއް ނެތް. އެ ނިޔަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން، އެ ވަކާލާތު ކުރާނަން. އަޅުގަނޑުމެން އުއްމީދު ކުރަން ޖުމްހޫރީ ޕާޓީގެ އެންމެހާ މެމްބަރުން، ޚާއްޞަކޮށް މިއަދު މި ޓިކެޓު ލިބިވަޑައިގެންނެވި 94 ބޭފުޅުން އަޅުގަނޑުމެން ދެކެން މިއަދަކީ އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންނާ އެ ބައްދަލުވުން ބައްދަލުވާން ޖެހޭނެ ދުވަހަކީ އަޅުގަނޑުމެން މި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން 2018ގެ ރިޔާސީ އިންތިޚާބަށްވެސް ނިކުންނާނެ. ޖުމްހޫރީ ޕާޓީގެ ކައުންސިލުން ވަނީ 2018ގެ ރިޔާސީ އިންތިޚާބުގަ ޖުމްހޫރީ ޕާޓީ ބައިވެރިވާނެކަން ނިންމާފަ. އެ ބަދަލެއް ނުވޭ އަދި. ބައެއް މީހުން ހިތަށް އަރާފާނެ ޖުމްހޫރީ ޕާޓީ ނުނިކުންނާނެ. ޖުމްހޫރީ ޕާޓީ އިރާދަކުރެއްވިއްޔާ ﷲ ރަޙްމަތްޕުޅާކު ހަމަ މި ގައުމުގަ އެންމެ އިސް ޕާޓީގެ ގޮތުގަ ފެނިގެން ދާނެ. އަޅުގަނޑުމެން މިތިބީ ދޫކޮށްލާފަ ދާކަށް ނޫން. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ ލީޑަރުގެ ފަހަތްޕުޅުގަ. ލީޑަރުގެ ވިސްނުމާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިތިބީ. ﷲ ގެ އިރާދަފުޅުން އަޅުގަނޑުމެން ޖުމްހޫރީ ޕާޓީއަކީ އުއްމީދީ ޕާޓީއެއްގެ ގޮތުގަ އަދި ކުރިއަށް މުސްތަޤްބަލުގަ ސިޔާސީ ވިސްނުމުގަ ގައުމުގަ ރައްޔިތުން އިސްކޮށްގެން މަސައްކަތް ކުރަން އޮތް ކޮންމެ ފަރާތަކަށް އޮތް ޕްލެޓްފޯމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ﷲ ގެ އިރާދަފުޅުން މީތި ދައްކާދޭނަން. އަޅުގަނޑު ވާހަކަ މިހާ ހިސާބުން ކުރުކޮށްލަން. އަދިވެސް އެއްފަހަރު މިއަދު މި ޓިކެޓް ލިބިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ތި ހުރިހާ ބޭފުޅުންނަށްވެސް ކާމިޔާބަށް އެދެން. އަޅުގަނޑަށް މި ކޮށްދެވެން ހުރިހާ މަސައްކަތެއް ތިޔަބޭފުޅުންނަށް ކޮށްދޭނަން. ތިޔަބޭފުޅުންގެ ރޫހު، ތިޔަބޭފުޅުންނާ އެކުގަ އަޅުގަނޑު އެބަވަން. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ، އެސްޖީ މިހާރު އެބައޮތް ޝެޑިއުލެއް ރާވާލައްވާފަ. އިރާދަކުރެއްވިޔާ ޓީމާ އެކުގަ ތިބޭފުޅުންނާ އެކުގަ ތިބޭފުޅުންގެ ރަށްތަކަށް، ތިބޭފުޅުންގެ ދާއިރާތަކަށް ދާނަން، މަސައްކަތް ކޮށްދޭނަން. އަދި މި ފުރުސަތުގަ މި އަޅުގަނޑުގެ ވާހަކަ އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުންވެސް، ޖުމްހޫރީ ޕާޓީގެ އެންމެހާ މެމްބަރުންވެސް އަދި ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންވެސް އަދި އަޅުގަނޑަށް ކިރިޔާވެސް ރުހުމެއްގެ ލޮލުން ބައްލަވާ އެއްވެސް ރައްޔިތަކު ވާނަމަ، އަޅުގަނޑު އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދަންނަވަން ޖުމްހޫރީ ޕާޓީގެ ކެންޑިޑޭޓުންނަށް ވޯޓު ދެއްވުމަށް. އަދި މި އިންތިޚާބުގަ ޖުމްހޫރީ ޕާޓީ ކެންޑިޑޭޓުން ކާމިޔާބު ކޮށްދެއްވުމަށް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ސަރުކާރުގެ މީހުން، ސަރުކާރުގެ ކެންޑިޑޭޓުންނަށް ތަރައްގީ ގެނެވޭނީ. އެއްވެސް ހާލެއްގަ ގަބޫލެއް ނުކުރަން އެކަމެއް. މާލެ މިސާލަކަށް ބައްލަވާލައްވާ. މާލޭގެ ސަރުކާރު ކެންޑިޑޭޓުންނެއް ނޫން، މާލޭ ތަރައްގީގެ މަސައްކަތްތަކެއް އެބައާދޭ. އެހެންމަ އެއީ ހަމަ އަޅުގަނޑުމެން ބައެއް މީސްމީހުންގެ ލޮލުގަ އަޅާ އަނދުން އެޅުމަށްޓަކާ ކުރާ ކަމެއް، މުޅިން އޮޅުވާލައިގެން ދޭ މެސެޖެއް. އަޅުގަނޑުމެން ހޯދަންވީ ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދޭނެ، ރައްޔިތުންގެ ކަންކަން އިސްކޮށްގެން މަސައްކަތް ކުރާނެ ބައެއް. އަޅުގަނޑުމެން ރައްޔިތުންނާ ވީހާވެސް ގާތުން މަސައްކަތް ކުރާކަމަށް ވަންޏާ ޖުމްހޫރީ ޕާޓީގެ ދޭތެރޭގަ މަޤްބޫލުކަން އިތުރުވެގެން ދާނެ. އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ތިބޭފުޅުންނަށް މި އިންތިޚާބު ކާމިޔާބު ވާނެ ކަމުގެ އުއްމީދުގަ އަދި އަޅުގަނޑުގެ މި ހުރިހާ ހެޔޮ ދުޢާއެއް ތިބޭފުޅުންނާ އެއްގަ ވާކަމުގަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.